아침이 다 지나가고 오후가 다 돼가는데 넓은 서랍을 쳐다봐 수북히 쌓아둔 이야기들 무심코 하나 둘 여러 마음 담을게 아직은 우습고도 서툴지만 사랑 얘기 어색한 이야기가 오고 갔던 사랑 얘기 지나간 시간 속에 뭘로 나만 변했나봐요 그때는 아무것도 아니었던 추억 얘기 얼마 전 새삼스레 진한 속마음 얘기도 이제나 슬쩍 답장 한번 해볼게요 Jedoch Jedoch 감사합니다.